রোজা রাখিয়া দুম ঘুম। বেচারা, তারার ইফতার সামগ্রী মুগ্রী রেডি নাই দেখি। মুরগ নি আছিল একটা। ওটা করে ডিম খায় নি বা? ডিম তো দেখি, মুরগি ডিম। আচ্ছা, তারা ঘুমাক, রোজা রাখিয়া তারা টায়ার্ড মনে করে। নামাজ নামাজ পড়ে বেটাইন, খালি রোজা রাখলে অইবো নি? আসসালামু আলাইকুম, সবরে রমজান মোবারক। তো বাসার ছাদো আইছি, তো বুঝরা কিতার লাগি আইছি, ব্লগ করাত যাইমু। তো মনির ভাই আইবা, আমি জাস্ট নামাজ পড়ি আইলাম, এখন পাঞ্জাবি উঞ্জাবি চেঞ্জ করমু, আর মনির ভাই ফোন দিবা, বাড়ি যাইমু। তো আপনারা আমরার লগে থাকবা। আমরা এই হামাই গেছি টিলাগড় ইকো পার্কের মধ্যে। ঘটনা অইছে গিয়া রমজান মাইয়া দিন, ওটার লাগি আমরা কুনু দূরে কুনু যাইতে পারাম না, আর নাটকও করতে পারাম না, তো তার লাগি ব্লগ কররাম। আশা করি আসলে ইখান হকলে দেখিলিছইন, তার বাদেও আমরা রোজা মাইয়া দিন তো কান্দা কাছে আইলাম, কই থুড়া দেখান চেষ্টা করি। যে যতখান দেখছইন, আসলে সব তো দেশর ভিতরে, দেশর বারা যারা আছইন তারা তো আর ইখান দেখছইন না, তার লাগি আমরা আইলাম। তখন যাইমু, দেখমু ইখান কিতা কিতা আছে, সবটা দেখান চেষ্টা করমু, লগে থাকবা। একটা কথা কইতাম আল্লাহ, আসলে আমরা ভুলি যাই, তো ক্যামেরার সামনে আওয়া পড়ে না, পড়ছে না এর আগে। তো রোজা মাসো ফার্স্ট টাইম আইলাম ক্যামেরার সামনে, যেটা অইছে গিয়া আমরা 15 রমাদান আমরা ইয়ে করাম, ইফতার পার্টি করাম। সিলেটি ইউটিউবার যারা আছইন ছোট বড়, মোটামুটি সবরে আমরা ইনভাইট করমু, যারা যারা পারইন নাকি আইবা, যারার সময় আছে। আর যারা এমনে মানে জয়েন করতে চাইন, অডিয়েন্স যারা আছইন বা ব্লগার আছইন, এরা জয়েন করতে পারবা। এর লাগি যোগাযোগ করতে অইবো আমরার সজীবর লগে, হতভাগ্য সজীব, তার বাদে রুমন, আর জনিত ব্লগার জনি, সাকিব আছে, তার লগে আপনারা সবাই যোগাযোগ করবা। আর আমার এই ভিডিও 5 রমজান, আজকে 4 রমজান চলে, 4 না নি ভাই? 4। 5 বা 6 ছাড়ি দিমু আমি ভিডিও ব্লগ ইটা। তো যারা যারা ভিডিও দেখবা, তারা তারা এরার লগে যোগাযোগ করবা। আর ভিডিওর নিচে আমরা ডেসক্রিপশনো আমরা নাম্বার দিমু, কার লগে যোগাযোগ করতা। তো এখন আমরা যাইরাম, অলরেডি আমরা ইকো পার্কের ভিতরে হামাই গেছি। তো ইনো কিতা কিতা আছে আমি এখনো দেখছি না। হুনছি ইখান বাঘা প্রাণী আনা অইছে। তো যাইরাম, আপনারা লগে থাকবা। তো ইখানো আসলে হরিণ থাকার কথা, হরিণ আমরা কই আর কি, হরিণ নাকি লেখা, আমরা কই হরিণ। তো হরিণর খবর নাই, বেচারা গুসা করিয়া বউর লগে গেও গাছ গাও সিফার ভিতরে হামাইয়া বউ দিছে। তো যেদিন তুমার রাগ ভাঙবো বা ওদিন আইও, তুমারে দেখার লাগি আইছলাম। তুমি তো গেলা গেছি, ঠিক আছে, ভালা থাকিও। আইছি ও জাগর আপ দেখাত, তারা দুজনে রোজা রাখিলিছইন, তারা ঘুম, না নি? তিনজন, তিনজন, তিনজন। তিনজন, ও, তিনজন, ও আর একজন দেখলাম। তিনজনে রোজা রাখিয়া দুম ঘুম। বেচারা, তারার ইফতার সামগ্রী মুগ্রী রেডি না দেখি। মুরব্বি ন আসলে একটা। ও জাগরে ডিম খায় নি বা? ডিম তো দেখি, মুরগি ডিম। আচ্ছা, তারা ঘুমাক, রোজা রাখিয়া তারা টায়ার্ড মনে করে। নামাজ নামাজ পড়ে বেটাইন, খালি রোজা রাখলে অইবো নি। আমরা গাঁও থেকে এসেছি, এখানে খুব ভালো লাগতেছে। এখানে দেখে অনেক মানুষ অনেক কিছু করতেছে, রোজা মাইয়ার দিন তারা ভিডিও ছবি তুলতেছে, ফটো তুলতেছে। তো আমার ইচ্ছা হলো একটু দুলনা দুলি না মনে হয়। এখানে বইয়া অনেক দেখতে পাবা, বাচ্চা কালের কথা মনে হয়ে গেছে আমার। ছোট থাকতে যখন স্কুলে পড়তাম, বুঝছো নি বা? তখন আমরা তা করতাম। টিলার উপরে উঠা ও জঙ্গলের ভিতরে প্রবেশ নিষেধ। এর মানে মানষে হামাইন না নি ভাই? হ্যাঁ, আচ্ছা, ওকে। মাছ কিন্তু তো দিয়েও নাই, পানি বাড়িত আগে। দিছি এখন। হ্যাঁ, সুন্দর। নীলা নীলা, নীলা নীলা মাছে, হ্যাঁ। সুন্দর আছে, হ্যাঁ, নাকি তার মনে ভাই? অন্তি পানি পড়লে ভালো হইলো না। ভিউয়ার্স, আমরা মনে করছিলাম এর মাঝে অজাগর ইয়ো আছে, কিতা আছে ভাই? শুনছিলাম বাঘ আছে, বাঘ, বাঘ। ভাল্লুক আছে। তো বাঘ ভাল্লুক নাই, কিন্তু আইয়া ভালো লাগছে, খারাপ নাই না ভাই? তো যারা রোজা ধরি লইব, তারা না সময় কাটাইতে পারবা। যারা রোজা রাখিয়া খুব ইয়ো লাগবো, খারাপ লাগবো, মন খারাপ থাকবা, আপনারা আইতে পারেন বউ বাচ্চা লইয়া। যারার বউ বাচ্চা নাই, তারাও আইতে পারেন বন্ধু বান্ধব লইয়া। আমরা যেলা আইছি, ও আমরার লগে মনে হয় আইছি, রোজা রাখতে আটতে পারে না, আইনো গাড়ি হামাইবা দিছে না। হয় গাড়ি সামনে রাখা লাগবো, যত বড় নেতা হোক না কেন, সাউন্ড দাও আর যেটা পাতলা গানো গাড়ি ওনে রেখে দাও। তো আমরা গাড়ি ওনে রেখে এসেছি। তো আমরা ওখান থেকে বাড়ি যেলাম, ভালো লাগছে আসলে, পরিবেশ খুব সুন্দর। তো আপনারা সব আইবা, আইয়া এখান দেখবা। তো বিল আমি গরিবের ব্লগ দেখা লাগে আপনারা সকলে ধন্যবাদ। ভিডিও ভালো লাগে আপনারা কমেন্ট করে জানাইবা, ভিডিও ভালো লাগলে শেয়ার দিবা, লাইক করবা, আর আমার চ্যানেল অবশ্যই অবশ্যই সাবস্ক্রাইব করবা। আর সাবস্ক্রাইব না করলে কিতা করমু, চেয়ে দিয়ে ফেলবো। তো ভালো থাকবা, আল্লাহ হাফেজ।